근데 이거 하나 넣는 순간 진짜 다른 세상 됩니다. 굴러다니던 소스, 양념, 반찬통 딱 한 줄로 정리되고 뒤에 있던 것도 쓱 하고 한 번에 내려와요. 왜 이렇게 편하냐고요? 그냥 올려두기만 하면 자동으로 슬라이드 되니까요. 세탁도 쉽고 냄새 배는 것도 공간도 2배로 넓어져요. 냉장고 새로 산 줄 알았어요. 인생 팁 인정. 지금 냉장고 열었을 때 짜증난다면 솔직히 이거 하나면 해결됩니다.